มิสเซมิอาอาลองเบมิงลาบาชอกูสลาตินซับเปเมซลันลียารอซายีตูนี่สิชิงกงยีตาทาเดพยาตยามาใจเดกลาไตเนลูตูรออุโปอีสุเดซลันลีเบဖြစ်ပါတယ်ซายีตูကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်မိတ်ဆွေများခန်းစားနာဆင်ပေးကြပါအောင်ရှင်မြမပြည့်ရဲ့ခေဆက်ဆက်မင်းဆက်ဆက်ဘရင်တထဲတကြွများစွာတတနာတော်မြတ်ကြီးကိုကြည်ညိုလို့လှူဒန်းထားတဲ့ယတနာများကိုအဆောက်ချောက်ဖြင့်ဝေမာနိကပိတ္တအနွယ်ဝင်တိုက်ဆောက်တိုက်နှံခြင်းတိုက်ချုပ်ပပူကြီးအစဉ်အစဉ်ကမာတိတိမြင့်မာလှသူတွေဆောက်ချောက်ကွယ်ကြတယ်။ဒါပေမဲ့တိုက်မှန်သမျှတော့တတနာတော်မြတ်ကြီးကိုရည်စူးပြီးလှူဒန်းထားတာမဟုတ်ဘူး။လူဘဝပိုင်ဆိုင်တဲ့ချွေငွေကြောက်တံပရမရတွေနဝရယတနာဆုံးပြဓာသိပြတန်သေးဓလုံးပြဓာရှင်လုံးပညာချင်းစေချင်းစရတွေကိုဆံရပန်ရအနွယ်ဝင်ပုဂ္ဂိုလ်များကဆောက်ချောက်တက်ကြတယ်ပကုံးမျိုးနောက်ဘက်မှာတော့အလွန်ကြီးမားကျယ်ပြန့်လာတဲ့တဘာဝတတော်ကြီးတွေရှိတယ်တိုင်ရင်သားများနဲ့ဗမာလူမျိုးတွေရဲ့ကျေးရွာများကထိုတောအုပ်တောင်တန်းကြီးကိုအမိပြုပြီးညို့ညို့ဆက်ဆက်နေထိုင်ကြတယ်မြစ်ချိုးဝါခုတ်တောင်ထန်းခုတ်အမဲလိုက်အတိအရွယ်ခြောက်ဖွေကူးချင်းတို့ကိုတောအုပ်ကြီးကအပြေအဝါထောက်ပံ့ပေးထားတယ်ဒီလောက်လူသားတွေအတွက်ကြိုးပြူနေသောတောအုပ်ကြီးထဲမှာလူသားတွေကိုမကြိုဆိုသူတွေရှိတယ်ဥပိုးအေးမှာနှဲလှဲ့ပြီးတော့တောထဲတောင်ပေါ်တင်ချိုင်ကုန်ဖျားစစ်တီစတဲ့နေမြအနှံတရားထိုင်ပဋိစိတ်ရှင်ကိုပြုနေသောလူကြီးပဲဥပိုးအေးနေရအနှံတောတောက်အနှံသွားလိုက်ရင်ဘကူမျိုးနဲ့မလှမ်းမကန်တောရတရမှာတက်ခုမိရှင်ကလာတိုက်နဲ့မြေပိုင်နဲ့တွင်မှာနေရသူတွေဘလောက်တီဒုက္ခများစွာခဏရသည်ကိုကြားပြီးတော့ဥပိုးအေးမှာတိုက်နံကိုစုံမချင်းစိတ်တွေတဖွာဖွာပေါ်လာတယ်ဥပိုးအေးမှာလော်ကီပညာရက်များကိုစိတ်ဝင်စားလို့နေအနှံဒိဋ္ဌံစကံဝင်သူဖြစ်တယ်ကြုံကြိုက်လို့ပြောကားပြုစားခြင်းခံရသူများရှိရင်လေတက်ဆွန်သမျှကုသပေးတယ်။အခုကလာတရနည်းနည်းလေးမှအမှားမခံအမှားပြုသူသူတို့မကြိုက်တာစားသူကိုပြင်းထန်စွာပြုစားတိုက်ခိုက်တတ်တယ်။ကလာတိုင်းနဲ့မြေကအတော်ကျယ်ပြန့်လို့ဥပိုးအေးမှာတိုင်းနဲ့မြေစီးတဲမှပါတယ်။ဗဒ္ဒဆာကုအမိရှိတောင်တလုံးပေါ့ကိုတက်ပြီးအထိတ်ထန်စကားဝင်တယ်။ဒီလိုအထိတ်ထန်ဝင်သောနေပတ်ဟာတရွေ့ရွေ့အချင်းကုန်လို့ညာအခေါက်ရောက်တော့ခါမှာတိုက်နယ်ရှင်တွေရဲ့တက်ခဲမှုကိုစတင်ကြုံတွေ့ရတယ်။ကိုတော်ကြာကြီးတကောင်ဥပိုးအေးဒိဋ္ဌဝင်ရပဒတ်ဆာကုံတောင်ပေါ်ကိုခါကြီးရင်းနှွက်ပြီးတလန်ချင်းလှမ်းလို့တားခေါင်ကိုချောင်းတလို့ဥပိုးအေးကိုကိုက်တက်ဖို့ဟိမ့်သန့်ပြီးမှန်ဖီပြီးတော့တက်လာတယ်။ညာအမောင်ထဲမှာရဲရဲနေတဲ့မျက်လုံးကြီးတွေနဲ့ဥပိုးအေးကိုကြည့်နောက်တွေ့ရတော့ဥပိုးအေးလည်းအသင်းချထားတဲ့တိုက်နွားရှုပ်လေးကိုခြေဖနှောင်းနဲ့ပောက်ပြီးတော့အသက်သွင်းတယ်။ဥပိုးအေးရဲ့တိုက်နွားရှုပ်မှာအသက်ဝန်းထာနဲ့ထွားထွားချင်းချင်းဂျူကကနဲ့အလွန်ချောသောနွားလောက်သဖကြီးတကောင်ဖြစ်သွားပြီးဆေးရပြင်းပမာချောင်းမြောင်းနေသောကြာကြီးကိုတစ်ချိန်ထိုးပြေးခွေတယ်။ကိုတော်ကြာကြီးကလည်းပြေးခွေတယ်။နွားလောက်သဖကြီးပေါ်ကခုန်ကျော်ပြီးချောင်းလိုက်ပေမဲ့တိုက်နွားကြီးရဲ့ပြန်လဲဝင်မှမလွတ်ဘူးဥကျုံနဲ့ဘိုက်ကိုထိုးမိတယ်ဒီတော့ကြာကြီးမှာတိုက်နွားကြီးရဲ့လက်ဘင်းကိုကိုက်ခဲ့ပြီးတော့သူ့သေးကိုသေးအကျိတ်နဲ့ကိုက်ခဲ့တိုက်ခိုက်တယ်တိုက်နွားကြီးနဲ့တိုက်ကြာကြီးတို့ရဲ့တက်ပွဲဟာနိုင်ရွက်ကြော့သွားတာနဲ့ကြာကြီးလည်းသေပြီးတိုက်နွားလည်းပဲအရှုပ်ဖြစ်ကိုပြောင်းလဲပြီးတော့တစားစီပြက်စီကွဲထွက်သွားတယ်မလောက်လေမလောက်စားပညာလေးနဲ့ငါတို့ပိုင်နဲ့မှာငါတို့မကြိုက်တာကိုလာလုံးနေတဲ့အဖိုးကြီးဒင်းဒီညမကြော်စေရဘူးစောက်ကြည့်ပါဥပိုးအေးစီတွင်ဘက်ကနေတိုက်ပွဲအခြေအနေကိုကြည့်ရတော့အဆအဆုံးတွေ့ရတယ်တိုက်ကြတဲ့သလိုသူရဲ့ပွဲတိုင်းကြော်တိုက်နွားပြည့်စည်တော့ကြည့်ပြီးအံ့ဩနေတော့မှဘယ်ကမှမသိကျင်းဝါတန်ကိုကြားရတော့တစ်ခါမှမထဆဘူးစိတ်တိမ်တွေထမိတယ်အခုမှသူလာစမ်းမိတာ
แต่แกก็ไม่รู้ตัวใต้มันตีลูน้าสู้ลูไม่ใช่แม่ตื่นๆลาตาเมียฉันทบุตรอ่ะเต็มเพียงท่าเลยทูจงว่าแต่จีบีลูป้าวินจึงการเดินสุญญ์ตัวเลยไอ้ดันตันนี่เลยนัดด้วยเลยเบทับยันบีดสุญญ์สวาอมีเดทูตื่นอาศัยผู้ป่วยเนี่ยมีผู้ป่วยกำลังจะขันอุโบเอตัดท่าได้สิ่งก็จึงตัวหุ่ยเปลี่ยวเวลาเลยแต่เป็นแม่สีตรงดันชาทาลุบลูเรปัทมาสีกุลูเชด้วยจบชาลูชาไปเมบลูตัวว่าหาปยาจาเคเรดุริยาสีกุพี่จบพูดลงมาอุโบเอเลนักบัตรเจ้ากุอิงกุทบีพันชกทาเรบลูเรชงมีดอมองได้กันนี้อันนี้ยองเสพยายองสตรีทบอบีดออุโบเอกุสตัยได้ใครเดออุโบเอเลสับพี่สัจจาอิงกุทบีพี่เบาดออามาดูกว่ากันแต่ใครลาได้สจูเรียบจะถอยไปลุงนี่ยาวอุโบเอเชียชิมากูพี่บีโร่เจียงซาชาวลาเลยอุโบเอเล่ชาวอินเดชกูทบบีโร่จะเป่าพันชาวเดจีโร่พันชาวบีใช่มาตั้งกันหาแต่งกันสิบีโร่อลินด้วยพิจารณาเลยทว่าดูนัตมีด้วยสินลาบีอุโบเอเนมลามกันมานัสังตีตุมยานเนตูกับยานี่เลยทุนนักสังตมาอลุงกูตายาพยากองลุอุโบเอมาได้ใครพวกกูไม่ปิดรอสจิมิดะนัตมีลิมยากาเลยกลามาลีดวยเฉยแต่แบลาบาร์อาตาเย่มาอลุงกูผิวเผยบีชั้นสยากองนี่ลุอุโบเอตุมารูปมาตายามิดว่าเลยอุโบเอเลยนัตมีลิมยาเลียข้อดากูด้วยเฉยมาตรีละลุผิวปิดรอเสียเพียงกูทมิดะจีโร่ตูเสียเพียงกูทอดตัวไปกาลานัตมีเลวินเน่ด้วยบีร์และการนิรมยันดซีท้องไซนิลาตองใจอาลุตรีเวมีโร่ตุกโกตูจิมีโร่เสียเพียงกูชาวเนปีบีร์ตุเนตุตุด้วยการนิเดนัตมีเลวิฮานัตมีชาวเย่ซึ่งทั้งสามยาเจ้าเกิดบีร์แต่เย่ตั้งยามยาจานิโต้บลูมาจิตกังพินิปีตุเย่ปะปะเล่มาบลูด้วยวันท้าเดียวด้วยอะไรเฮ้นี่ดูอาลุงชะไลจ้าซะบลูมาเลทเฮกูชาวเนลูเตียร์เราไม่เชื่อกูด้วยมีเรามาอุโบเอแล้วพยังตัวมีเดตุยตมารีสอนแนเนติรากูและกูมาตรียามีเดกูโลปวยมีมาตุชงเย่ดินเนตไว้มาตัวยาสาวดีนี่แม่ฉันตั้งกามยานเนตตัวแรกดอมบออมีพิวตัวล่าเนตุมีกูดิบลูมาเรก้าอมีตัวทานเนตแต่ใครมีกูด้วยมีลูอารมณ์วันในปีรอเสียอาโยงแง่ตัวใช่มะยิ้มผิวจีกูซีบีนั่นท่านสาเปียวุฒาตุตุอุชาลาปีรอตู้ตัดดอกแม่ลูมาจีกูหลังตาต้องใจอาดออารมณ์วันตามีเดลูมาจีเนตุยแอบบังบารีมาทบกูกูตุยอาดอเมียพิงกูมีหน้าอับปีรอวุฒาท่าจาเลยอารมณ์กะลาใต้เนินชินมาไงสิงทายจะข้ามะอาตินเล่าว่าพามีตัวอาตินไปสิงแดงเชิดนาพิสิตุกุมะหมอจุลายเอาใต้ดูตัวลูตามาหอบไปตัวหาตาตนาพิวมาเทมยัดตาบาอาตินไปแดงดินเนมาตาดินตรงยีในทางนายเยตุเนลูพี่ลูจวากาลูตามยาดินเนมีกาหนีเป็นอันที่ใหญ่เก่งเนตัวล้านในทางนายเยตุตุยตะกุปะตานามาทาเปลูตามยาตัวตาตนาตัวอาตินลูจันดามีซออาจีตัวฉันข้าหน่วยเวงกูไล่ชอบปีฉันใส่ถุงพิลิดะมันลาพาชินตัวดาวอัชเชอร์เดซานับลูเมลูชิอากูตาจะนำยูมาอาไม่ต้องมุบาชินตูดีลูตูรอเดียวพิบีจะปาตีลากูเมียเมียนถุงพิเดะอัตินดีเมียเมียโตตูเยตีลากูโตดอกูจะสีอ่อนลงนี่ลูตูเยตากูงั้นละอับีตูเยตีลากูพิเดะอัตินเลจีเล่เด็บจะดังกูขันอยู่ช้ามีปีรออาเตนไปสายต่อเนมยาตะโชอางากูรอเปลี่ยนเล่ตึงอยู่ช้าเลยมีเช่นนับลุงเมช้ามาเด็บไม่ดอนเน่ช้ามาเด็บจะดังกูมาปีสองวันจังมาจะนำโยมานาการบ้าไม่พี้ยที่น้องมารอจะข้าบลุงมาด้วยอารมณ์เปลี่ยวกว่าตัวบีอุโบเอ็นเน่นับลุงเมตัดจังแกบีนับลุงกาอุโบเอโกมีพ่อกูตัดสีปีรอทุกตัวอุจินเนหัวยากุตาอับยิ้มมองหนึ่งตัวบีพงจีเจ้าอินทุกุเชมาชะตาเกิดเร
ตาเป็นแม่ตัวย่อมในตัวพงศ์ยิ่งจังว่าปกุมอยู่ในกรรมเฮาดาวกูรอตัวมันติวอุโบเอมาตัวองค์ในชวลิสิกุไปรอมาเล็บจะมาลาทอตะลุกลาไต่แล้วกูเฉ่งดียิงตัวไปรอทุนในตัวไอ้มาเล่แต่ในแต่เช้ากันในจ้าละเดเชฮันตาบาชาวพยาเสด็จประตูรุ่นในอารมณ์กูสิกาแต่ยังหนีบีบจะปาลีดอเดกบิยาจีอุชวยมวยเย่ซีอาชงจ้ามุมจีเน่จ้าถั่วมิวชิเจ้าจีตองกูกันได้คีพเช่นเน่เล่เล่ยาวชิเกเร่ในขณะกินลูมิวเรียบจับยาจายาเอที่เจ้าจีตองบอกมากามิดากันได้สันเน่พี่สันเรียมยาสอดชิเดลูอัตโตกูพยอมยาตองจีเบ่เอที่ลูพี่อาจิมาเล่เจ้าจีตองบอกมาชิโตสาวจับยาเจ้าลูเล่อาลงวายงจีทาเร่นับปีตัวอัลลงทุทับปีรอแต่เมนจีซะตัววันเมียวตัวจีมวยเขาดูกันเลยอามาแต่มาบ่เลยแต่ชาตัวตายยัดเลยสั่นดีกันเลยมีอะไรใช่ไหมเจ้าตัวพูดรอต้องบอกกูมันจะพูดกูในขณะก็ยังลุ่มยิ้มมุ่งลุ่มยิ้มดีกันตาเลยตัวยากาช่วยจีนช่วยดูรอบาเป็นสายว่าเขาตัวพี่อาซาชิตัวลงเมียเนี่ยอัตมือวันจังพิจารณามุก็ยังลุ่มในทางทอยจะพิจารณ์ตั้งบ่มาลุงในทางจะไม่ชีเบ้เช็คแค่แถมมาแต่ถ้ากูกวาดทาร์เดกูต้องพิจารณาสูบไปชีเดอซึ่งอสักก็ตั้งบ่มาในทางจะได้ปกุมยากะชัดเจนฮะตาตาหน้าพี่ปกุจิมยานี่แค่ได้ลุติยาเลยถ้าในเจ้าดูเลยก็ยังพลาดทีจีแล้วยังเบ็ดได้ตั้งบ่ตะแค่เลยเจ้าจีตั้งกูมาตะแค่แต่ชาต้องเงินนรกกูอีเช่นเตยาเลยต้องเงินนรกกูเพื่อจบปีมาเจ้าจีตองจีกูด้วยอะไรเอริอันนี้นัดตะไวการอเจ้าจีตองก็อันยิ่งสงตองสิ่งได้มาป่าเลยในการลุ่มยาเลยเอริตองกูพยายามลุ่มตั้มมาถ้าจาเลยเจ้าจีตองมาตาตาหน้าเนี่ยมีสุ่ยเลยมามาบุจงนักกบยาจีกูตองจีมาว่าเขาตั้มวยได้พอดีจีก็มาตัวพูดตาตีเลยพาลูเล่นลูจดัวไม่จีรตัวพัดที่จีอาติลูเปลี่ยนเลยเอริตองบอกว่าลุงกูอันดีเยี่ยมยาเลยเศร้าเฉาเลยจีเลยดูนี่นะคะลูดีเราญาปะไม่เปลี่ยนเลยนี่ปะดอมาอพอเลี้ยงอาศัยเราป้ามาตัวเยระเช่นกันเราลุงมันเนบุกูรอพงจิตาบาลาบีรอเตรียมตัวนี่ดาตั้งแต่จบีแต่ยาอาทุเดว่าจังลินเนี่ยเป็นนี่เลยนี่สิ่งนี่แดงเราต้องเอากูส่งกันจ้าเลยเจ้าแน่ก็ไปอาจิกาได้แทนผิวตียาทุกชนลาดาบาลุสุดอและหยุมปยาไปเลยตีลูเน่ยันในสังดอตามบอกกูก็ไปอาจิอุเชมุนเน่เจ้าชอบสิเกเรแต่เรนต้องเน่เรสยาโรจิกูชิโกบีอาจารย์ซงกูชอบทารอเสยาโรจิมาคุ้มผิวเดแต่แน่ไปเจ้าดูชิมูชูพุมีรอตองเย่นอบะฉังกาชูมยองเน่มาในเย่กันสีเดลุสยาโรจิกาเจ้าดูกูไล่ปยาเลยตองบอกายิ่งกูช่วยได้ขามาช่วยได้กูนายว่าจะเล่าเสียงอะไรโหยาวดอนายยิ่งกันมาทำไมซาสลงตะสลงซาเล่าไปเจอเวเน่ตรองเล่าไปนั่นเด้เชียร์ดอจีใส่เนบีดอเอี้ยมยานี่เด้ต้าวยิ่งเล่ดีเย่เบ้เด้ทุชาจักการอเปล่าไปขจูขจูดีเฉลี่ยมากองข้างตัวได้โลกูไม่ชิวปงจีปงเงินเน่ขันเล่มกงบุช่อเล่ไม่ยอบุมิงคลีรีการอลาโชลุไม่ยอบุลาโชระเน่ตลาดดีจีโลว่ากูทำไม่ลาดอปุตีโลเน่เสียรอจีการไม่สั่งดอตังบอกูเสียการหลังเล่าลีลันเด้ต่อยปงจีกูทันตะปีรอหลังคืนจะชาวมิตรดาตัวกูจะพับปุสบีปงมันจีลันแดงจ้าลาเร่จงได้กับยาจีกูนักการหลังเล่าลีเด้ชิพงกูทันปีรอตัดสีเด้อัตตังอาเซจอเสียรอจีอาเสียการหลังปงกูทันตะปีนี่ดาตัวปูโซบีรอเช็คนั้นเช็คนั้นตลอดเลยนักการเล่นป้องเลี้ยงอยู่ในโจดมาเลี้ยงว่าเด็กพิเศษเราชิดตัวเชกูมอให้บีรอได้เท่านานในยาบินดีลูเน่ต้องบอกคุณเพียงเช้าลุชับยกสาตอบีคนในเล่าเช้าตัวขามากูต้องบีสิริเลมาหัวลุงเชยไซบีรอโจเซ่มีเอ็งกลิ่นเน่พยากรซิมีปูโซเดทุชาดาเลยคนในเล่าเชิงชิดาเราตามพอมามุ่งไม่โชคดีบุเล่นเทนเน็ตเอาไหมแต่แน่เบ้เจ้าเดียวเถอะซีดีน้ามา
เตียนลงตัวมีหลังเช่าตัวขามาสเปย์ปันนะตั้งนักขาปันนะดัวนักข้องเด็กกูสู้ใส่ส่วนในมวยละเลยเจ้าเหล่าโซอามีไอ้เลียนนำมาได้ชั่วปีตอนเอาจีนิสมาโชคดีพยาชคุทันตะเตกูน่าได้มาใจอะไรทุสานาทวัตมาเป็นคลีเดียวเย่ตุดูเตเตยินตาโตตันเนชคุนิจิมพิเดอตันใจอากูเจ้าชอบหลังตัวได้ขามาสิริโดยเย่เช็ดดองดองชมาเส้นยี่ยงวันสกุมาเพียบเจ้าบ้านในเดียเจ้ามีอากูสิเช็ดท่าเลยสเปนก็เลยเชื่อเลียเลยด่าเจ้าใส่เทมางาไปจอมเอปะคงบอมาอภิยังปวารีก็เต็มีดอสิริดอกุลาอุชีบีดอปุสอเรเมฆเลียตายังวะอภิยังเล่มะหกอัญโยยังเล่มะหกเชวายังลิเจ้าเล่ใส่เดมาทุสันลาบาลาลึกด้วยมีเดอนาคุกัตวาจิเมสุบีดอตัวมาจงเน่เลี้ยงเราเป็นนิกัตตเนียกุชอบตัวรอตุมาฮาเจ้าเย็นยศิเชมาเป็นเจ้าเกิดตัวเรเจ้าเล่อันเลี้ยงอเมียนเศรษฐีอันนี้ป้าวินจิงกูไล่จีบาตัวเล่ลงว่ากูเปลี่ยนชิมลาเปลี่ยนตัวเลยเสียดายจีเน่ก็เปลี่ยนจีชิตัวว่าจังบอกกูเปลี่ยนได้บีเชนวีต้องยินเน่เตียจังส่วนวีเปลี่ยนสุจาเล่ก็เปลี่ยนจีเน่เสียดายจีกูตัวเปลี่ยนแล้วก็เปลี่ยนจีมาเจ้ามาสู้รูทมาเย่ยศิมาลาพิมาพอเถอะเจ้าเล่อันน่าดันเน่มาเปลี่ยนรู้เตียจังกูน่าท่องบิดาตาลิกเก่งเนี่ยทีลูเนี่ยเบ้ไอจ่าเลยเสียดอกจี้จู่กูยันนั่นเนี่ยบิสุดะพยาบาลกูมาตัวรบมาจ่าร่าเลยตัวเช่นเลยแต่มีกูชุดตัวผู้แต่มีแต่เล็บไปท่าเลยในยาติสุดะไอลูกาติมาเปียวตัวจ่าไม่กันไอเปียวตัวเลยตัวจ่านี่ละโนลาเลยทีลูเนี่ยเบ้ยันเนี่ยแบงกูกลุ้นสิแค่บิดะมันนัดตรงไหนละกูชาวรอเสียดอกจี้ไปท่าเลยแต่มีกูชุดบีไอ้ดาวตัวเลยจ้องส่องเนี่ยเอ็งตาเราจะโดนแล้วเนี่ยเจ้าเอ็งตาตั้งในเช่นเนี่ยลูตันตูตันรุยน้อนนำมูตันรุยใจอะไรเจ้าเล่ไปอเมียเอ็งตาตั้งไปด้วยอาตันใจอะปะกุไลจิมิดะอเมลีพยาเจ้าเล่ไปด้วยพยาตามิดะเล่ดังเฉยจีมาตียินเจ้าโดนหยาปะการลุยแต่เช้าหยาปะกุพยาไปชิลุลุสุบีตอนนี้ละเอาไม่ยาเลยเล่ดังเฉยจีมาเจ้ามีสิทธิ์จะส่งไหมเช้าจ้าไม่มาคลีเรียบะกงลงมิตาสุดเท่าปูรินเนว่าจังเลียชีบริบิงจินเนอนาไล่ลันจังใจต้องเอากุศลนิจาเรก็ยิ่งอยู่อย่างวุสาริกุเลหุทาเรลุดุเลปาเรเจ้าเยจีนากุเลด้วยตัวด้วยเรป้ามาไม่เปลี่ยบุข้าเอเอเบเลกุมังบิดอต้องเอากุศลนิเรเจ้าเลี้ยบีตัวบีสกับเปลี่ยบุไลตัวเรมันนิมวยข้าตาด้วยอะไรทุสานาเจ้าอาคงเปลี่ยนไล่ดาเรามาไอ้ที่ขับพี่พี่ตาตอนนี้จ้าเร่เล่นดังเฉยจีเย่น่าสงเล่นน่ากูรอเจ้ามักกันไหนแกบุเจ้าเล่ที่เชิงสอนแอบเปลี่ยนไล่ปีเจ้าจีตองจีเย่จู่มิงจีเย่นี่นาทีชอบได้ขามาเล่นดังเฉยจีกามีด้วยเส้นตะลุเอาเส้นลาเร่ลู่ดันด้วยย่อเล่ด้วยก็กงลงเปลี่ยนตัวเร่ไอ้เรามาใส่เดมาเจ้าใส่ในแนววิมิดะงาลูเรมันนี่ดาลูเรเล่ไม่เข้าบุเชี่ยกูเล่นนี่ตัวชิดเอาดีกาเจ้าชาตาตัวลูชัดดันตัวเลยตั้งบ่เปลี่ยนตัวเจ้าเยี่ยเช่มาเชี่ยขนาดตัวยาเลยติงกันช่องทาบีเยี่ยเช่เช่นในพงจีจะปะเจ้ากูเจ้าใครปีเดอร์มาได้ฉันนี่เลยเจ้าใส่ถิ่นเสียรอยจี้เจ้ากูมาดูลูเจ้าหน้ากูไล่ลาได้ปะน่าตัวบีเดี๋ยวเราทีมาบาพยาลูกเปล่าเจ้าพวกกูยันหน้าจีไล่ลาเลยอเมลีมีสวาพยาเจ้าเลื่อนตัวเลยไอริพงจีอาเต็งกันจีกูเขามุ่งชงทับีนี่นาจีกาแม่นั่นนี่บีรอเนี่ยลงนภากาเลยท่องเวนท่าตะลุผิวผิวกุ้งจีด้วยเนี่ยเจ้าเลยพงจีตีแย่ทีมีเจ้าเลื่อนบีรออนามาชีเดเจ้าแขกูเจ้าเก่าบีทุ่มแม่เล่าดอกเจ้ากูละกาบยาเลยมันเล่าบ้านเนี่ยเลยสกับยันเปล่าเลยเจ้าเลยลูลาตีแย่ลาลุจะเจ้าเนี่ยบีรอตัวกูโลภีเลยงาเตี้ยเนี่ยดูโลลาเลยเข้าเดดูเดลูภีรอตัวชิบาลีงากูเตี้ยชอบมาสู้ลูงากูเตี้ยมีเองเตี้ยเปลี่ยนจากอันเลวทาระมิงกังเอาเจ้าเดสุดะมีอิจูเบ้เลยอันลูภีรอถ้าภีรอชิมอเลย
ขณะนี้เด้อมีช่องตุยอะไรเจ้าอ้อต้องจ่าลูเจ้าหน้ากูก็ไปยาจีเนสยาโรจีไล่ล่าเลยเอ็ดอมะสยาโรจีฮะแต่การเล่นมังเต็งมิลล่าเธอการเจ้าเคจิกูช่วยพิจิตรไล่ปะดีลูลันดาเลยเจ้าเล่เอ็ดอมะเคจิกูช่วยพิจิตรสยาโรจีอาชิมยาเลยดีกูยินจีก้าฮูบะตังก้ากูยินจีเด้ไอเชียใส่เหมือนเนยันยันเนี่ยลูกจังขยันลูกเส้นมันมันเป็นเนี่ยนี่นี่ยันยันมันตีไปตัวใส่ที่อย่างกูชอบตัวนี่ได้เลยตัวเตยเรื่องเนี่ยยันยันแต่ก็ลูลูพิมพ์ไหมตัวเปลี่ยนมีรอตัวสีลาเลยเตยเรื่องกูเปลี่ยนแล้วไม่สูบีกูลืมอยู่ที่ทุนท่าได้เจ้าอ๋อตัวเลยตนาเลยตนาไม่ได้เจ้าว่ากูลืมอยากบูลาลืมไม่รอกูลืมอะไรเลยหัวใจกามกงเดบูสักขันนี่ยังเอาไหมก้องเช่นแต่ยังดอก้องบาลเลยแม่ลูกเสียดอจีฮามิดเดจุกูเสียดอจีแน่ก็ปีอาจีฮามิดเดบลูพี่ปีดอที่นี่กูชอบในตาเลยจุกเลยยิ่งแค่ด้วยแค่ยาได้จังด้วยกูและดังเฉยจีแน่ลูกมีอาชีพด้วยลูกที่ที่ไล่จีดอที่น่ากูชอบมาเจ้าตัวจังกูพี่ปีอาเลยเสียดอจีมาเมื่อขาดตีไอ้ช่างก้องด่าเป็ดการลีเดไอ้ด่าที่ดังกูเศร้าเช่าจ่าได้เศร้าหยาได้กาตะเพ้ได้เมนูไม่ชอบลากเห็นดองอาพงจีกูไอ้แม่ละเบบีแต่เพื่อรู้ต้องเอาการเนี่ยจู้เศร้าปีรอต้องบอกกูลายเจ้าได้ตุเรียกูมาก้องสัวอันเดียแต่ยังตะลิสันอันเดียรู้ก้าวไปพูจู้เศร้าปีพูได้ลายเปลี่ยวตัวเลยที่ดังบอกมาไอ้ที่รู้เศร้าเช่าในตัวปกติทุเรียมยาจีสีได้เลยมันได้ยาวดอเสียดอจีอาอายุสงสารบีบุตรแทนเลล่าใช่ไหมอินชินเป็นจีเลบีเจ้าพี่ในตอนนี้อากูเจ้าขอลาเลยไอ้ที่มาตุ่มมูไปทาบีเองก็ได้ในอย่างดูเนี่ยใครมาเศร้าทาได้นั่นไหนตะคุชิเดอแท้มามาบางลีเนี่ยตรองจะเจอชีได้ตะปงตะปงทาราได้ไอ้ที่ตะปงเทกะมีตัวมีเอวสากะมันเนี่ยพยาศรีนากะพยาชโคนี่เดไม่เคยกูทาดานเนี่ยตะปงสันเดไปนอกบีตุยเฉยมาหัวเนี่ยพี่เล่าทาได้พาเราเลยแท้มาเชี่ยมวยอมยมโยแมงคลีลาเปลี่ยนจิตสีอมยมโยกูทุสันสวัสดุยาเลยนอกปีปวามยมโยกูเลยไอชาวมยมโยเนี่ยเชิดสวยทาตีกูดุยาได้เพียงจงเหมือนดุยตัวขามาตุยาประคองทักษะปวามชูเลปาชินิตีกูดุยาดออ่อนอ่อนมาส่งพิเคยาเลยดอเลยအဆင်ပြေခဲ့ကြတဲ့မိတ်ဆွေများအားလုံးကိုအထူးကျေးဇူးတင်ပါတယ်ရှင်။ဖရာတရားမကြိုက်တဲ့ကလာတိုင်းနဲ့လူသူတော်ဥပိုလ်အေးဆိုတဲ့ဇလံလေးရတော့ဒီမှာပဲပြီးဆုံးသွားခဲ့ပြီဖြစ်ပါတယ်။ဆက်လက်တင်ဆက်ပေးမယ့်ဇလံတင်လေးတွေကိုလည်းမိတ်ဆွေများဆက်လက်ဆောင်မြှောက်အားပေးကြပါအောင်လို့ပြောရင်းနဲ့ပဲနှုတ်ဆက်လိုက်ပါတယ်ရှင်။